จาวหมู่จาวจุมครับ วันนี้ผมจะไปบ้านเหมืองกุง ไปแอ่วหาอุ๊ยดี เพราะว่าบ่ได้แอ่วหาอุ๊ยดีมาเมินนักแก่ละ บ่ฮู้อุ๊ยดีสบายก่อ อุ๊ยดีเป๋นใผ อุ๊ยดีก็คือคนตี้แป๋งน้ำต้นนั่นนะกะครับ อายุ 80 ป๋ายละ อุ๊ยดี อุ๊ยดีจ้อยก็เก่ง ฮ้องเพลงก็เด็ด ซอก็ได้ครับ แต่ว่าวันนี้สภาพอากาศของเจียงใหม่นี่ โอ้ ผ่อไปตางใดก็มีก้าควันเนาะ มันเป๋นช่วงตี้มีควันนัก เดี๋ยวแหมฝนมาหรือว่า อันนี้ก็หายละ อันนี้มาเถิงสี่แยกสะเมิง จะต้องกลับรถแล้วก็ไปตี้นี่ ปิ๊กไปตี้นี่ เข้าบ้านเหมืองกุง บ้านเหมืองกุงนี่เป๋นอยู่ตี้หมู่ตี้ 7 ตำบลหนองควาย อำเภอหางดง จังหวัดเจียงใหม่ เป๋นหมู่บ้านตี้มีเครื่องปั้นดินเผานักขนาด อันนี้นี่ อุ๊ยดีนี่ ฮูปอุ๊ยดี เข้ามาปากซอยเข้าหมู่บ้านจะเจออุ๊ยดี อุ๊ยดีมีแมวหัวน้อย แล้วก็นั่งปั้นหม้ออยู่ ยินดีต้อนรับสู่บ้านเหมืองกุง อุ๊ยดีเป๋น เปิ้นฮ้องว่าสัญลักษณ์ประจ๋ำของบ้านเหมืองกุงละ เปิ้นหื้อจะมีก๋านจัดงานผ่านมานี่ 3 เถิง 11 อันนี้คือเข้ามาในเขตของบ้านเหมืองกุง บ้านเหมืองกุง บ้านเหมืองกุง หมู่ 7 ตำบลหนองควาย อำเภอหางดง จังหวัดเจียงใหม่ เป๋นหมู่บ้านหัตถกรรมสะปะเลื่องลือ เลื่องชื่อในก๋านปั้นหลายอย่างกำแล้ว อุ๊ยดีน่าจะอยู่บ้านอยู่เนาะวันนี้ เดี๋ยวก็ฮู้นะครับ เข้ามาในหมู่บ้านจะหันว่าแต่ละบ้านนี่ก็จะมีป้ายบอกกั๋น เอาละ เอ วันนี้มีบ้าน เอาละ ส.มหาวงศ์ จอดนี่ โอ้ โอ้ หน้าบ้านอุ๊ยดีมีขายครัวละเฮ้ย หน้าบ้านอุ๊ยดีเปิ้นขายครัวละเฮ้ย สวัสดีครับ อุ๊ยดีอยู่ก่อ อยู่เจ้า ในบ้านเจ้า อ๋อครับ ต๋อนนี้เปิ้นปรับปรุงหน่อย โอ้ ต๋อนนี้เปิ้นก็ บ้านก็จะแป๋งใหม่ อ้าว แล้วอุ๊ยดีมีไหนล่ะ นอนค่ะ นอน แม่ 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 มีคนมาแอ่ว อ๋อ มีคนมาแอ่ว ให้อุ๊ยดี หา อุ๊ยดีหลับ จ๊ะเอ๋ สวัสดีครับ จ๊ะเอ๋ ใผมาแอ่วหาอุ๊ย เอ๋ บ่าวมาแอ่วหาอุ๊ย โอ้ อุ๊ย สุภาพเด้ออุ๊ยเน่อ อ๋อ จ๋ำผมได้ก่อ หายหน้าหายต๋าไปเมิน กะ บ่ได้หายไปไหน แต่บ่ได้มาหาแอ่วอุ๊ยบ่ได้ เอาไว้เอานี่มาหื้ออุ๊ย ขอบคุณเจ้า อุ๊ยสบายดี โอ้ จะคืนฝันหันแม่เจ้าก็จื้อ สวัสดีครับ หวยได้ถูกอะ อุ๊ยฝันว่าใดแต่คืน เออ เป็นคนในแนว คนเกยมา เออ ถ้าจะอาจ๋ารย์แม่ กะ ซื้อหวยได้ใก้จะถูกแม่ เอา วันพูกวันฮือนี่ซื้อหวยเน่อ เจ้า แล้วไปตางใด ไปเที่ยวตางใด ก็ไปแอ่วไปเลยต๋ามภาษาคนขี้แอ่วนะกะ อุ๊ยเหย แล้วอุ๊ย ไป อุ๊ยบ่ได้ไปหา ขนาดงาน 20 คืนยังบ่ไป อ๋อ อุ๊ย เอางานตี้เปิ้นจัดนี่นะ เจ้า แล้วอุ๊ยยังบ่ไปอ่ะ บ่ไปเจ้า เก้าคืน นึกว่าจะไปรำวงนี่นะ เออ นึกว่าอุ๊ยจะไปรำวง เอากั๋วไปอันนี้ ไปต้องต่อไม้ต่อหยัง กะ เอา จะถ่ายรูป เอาใส่เสื้อก่อน เอา ต้องใส่เสื้อก่อน เอาใส่เสื้อก่อนบ่ เจ้า โอเค เอา ใส่เสื้อก่อนครับผมครับ นี่ กิ๋นข้าวงายกับหยัง กิ๋นข้าวงายกับ เออ ลืมแหละ มันหยังหา เออ ลืมไป บ่ละอาจ๋ารย์ อ๋อ อ่ะ ลืมจะไปจ๋ำบ่าเต๊อะ ลืมบ่าเต๊อะ จ๋ำบ่าเต๊อะ เนาะ เจ้า แล้วปี๋นี้อายุเต้าใดละอุ้ยอะ 86 เจ้า 86 เลขดีเลขงาม 86 เนาะ วันตี้ 1 เมษายนนี้นะ เดี๋ยวไปเซาะเลขอะ 86 อุ้ยดีก่อน อุ้ยดีคือจุก สวัสดีครับ อุ้ยครับ โอ้ อุ้ยหลับไปก้า พักผ่อนบ่ได้เนาะ อุ้ยนั่งต๋าม อุ้ยนั่งบนเลย อุ้ยนั่งสะดวกเลย ขัดฝาหม้อ ขัดหม้อ เนี่ยตอบเนี่ยแต่ไป แล้วตึงวันนี้ป้ออุ้ยกับแม่อุ้ยอะหยังกั๋นอยู่นี่ นี่บ่ได้เนี่ย ป้อ ตี้ข้ากิ๋นกับลูกกับหลานนะ อ๋อ อ่ะเนาะ สบายสบายแล้วเนาะ เอาเลี้ยงลูกมาเมินแล้วเนาะ อันนี้ตะกะเปิ้นขัดฝาหม้ออยู่ แล้วอุ้ยดีขัดหยัง ฝาหม้อ เออ ฝาหม้อ หม้อน้ำ ฝาหม้อ ฝาหม้อกับหม้อ ปั๋วมัน เนี่ยกะ เออ อันนี้ เจ้า เรียกฝามัน นี่ขัด เอาขัดเอา ขัดเอาเงามาแล้ว ขัดเอาเงา เออ ถ้ามันแห้งแล้วมัน เฮาบ่ขัดมันหม่น ครับ อ๋อ ถ้ามันแห้งแล้วบ่ขัดแล้วมันหม่น หม่น อันนี้มันแห้งแล้วเนาะ เออ แห้ง เจ้า ขัดแล้วเหรอ อันนี้ขัดแล้วละ อ๋อ นั่นยังจะเอาเผา ครับ จะเอาเผา เจ้า ถ้าเผามันก็เลื่อมเอี้ยเนาะ เจ้า อ๋อ แล้วสรุปแล้วตึงวันนี้อุ้ยก็บ่ปั้นน้ำต้นแล้วเนาะ อุ้ยก็บ่ปั้นแล้วเนาะ พักผ่อน ก็ดีแล้วเนาะ คือ เจ้า ลูกหลานเลี้ยงเนาะ เนาะ เงินเดือนนักเหลือผมมึงก้า นี่ ถ้าอันลูกคือปั้น 2-3 ปี๋ ใจ๊จ่ายในสู้ ปั้นไป ใจ๊จ่ายในสู้แล้วเขาบ่หื้อปั้น ลูกเขาว่าบ่หื้อปั้นละ บ่หื้อปั้นแล้วเนาะ ว่าอายุนักแล้ว แม่น อายุนักแล้วอุ้ย คือเป๋นต๋ำนานก็ปอแล้วเนาะ เจ้า คือว่าอุ้ยดีไหน อุ้ยดีบ้านเหมืองกุงนะก้า นะก้า ตี้ป้ายอะเนาะ ตะกี้เข้ามาหันป้าย วันนั้น ไปว่าจะไปส่งไปแข่งลาบ โอ้ รถนักไปบ่เถิง แล้วก็จะปิ๊กมา แล้วมีสองผัวเมียก็ว่า เออ ยาย ยายติดผนังนี่แม่นก่อ โอ้ แม่นนะเจ้า โอ้ ขอถ่ายรูปแม่ง เอายายไปเกาะฮูปถ่าย ถ่ายแล้วผัวมันแถมถ่าย แล้วเปิ้นหื้อสตางค์เนี่ยร้อย อ๋อ แล้วก็ปิ๊กมาบ้านเนี่ย ครับ ก็วันนั้นไปจะไปผ่อแข่งลาบเลยเนาะ จ้ะ อุ้ย แล้ว คนหลายล้ำไป คนหลาย อาจ๋ารย์ โอ้ เตียวไปบ่ได้ละ รถ บ่ว่ารถ รถหยังมันก็จ่องจะดับตางนี่นะ มีห้อมเตียวน้อยอยู่ละ แล้วเปิ้นบ่เอาอุ้ยไปจ้อยไปซอกา เจ้า วันนั้นบ่เอาอุ้ยไปจ้อยซอกา บ่เอาไป อ๋อ เจ้าบ่อยากหื้อไปเจ้า บ่อยากหื้อไปแล้วเนาะ แล้วอันนี้ใผเป๋นคนปั้นมา ลูกเจ้า ลูก ปั้นฝามานี่เป๋นฝาหม้อเจ้า ฝาหม้อเนี่ย อ๋อ แต่อุ้ยก็มาขัด อุ้ยยังได้ฟัดได้ขัดอยู่เนาะ เจ้า ขัด อันนี้ยังว่าเบาดี ครับ ฝามันนะ แม่น ตั๋วมันนักอะ อ๋อ แม่น นักใหญ่ แต่ว่าขัดกับฝามันก่อ ขัดตึงตั๋ว ขัดตึง ตึงตั๋วมัน แล้วลูกเป๋นคนปั้น เจ้า แล้วอุ้ยเป๋นคนขัด เจ้า แล้วอันกี่บาทอ่ะ ขัดเนี่ย แก่นกี่บาท ตึงเรียกตึงฝามัน 5 บาทเจ้า อ๋อ ได้แก่น ได้ตึงตั๋ว ตึงฝามันได้ 5 บาท เจ้า อ๋อ แล้ววันนึ่งได้กี่แก่น วันนี้ได้ขัดกับฝาเจ้า วันนี้ได้ขัดกับฝา ฝา 16 ฝา อ๋อ แล้วก็วันพูกวันเสาร์นี่ ถ้าวันเสาร์นี่ เดี๋ยวเก็บใส่เตาแล้วเปิ้นจะเผา อ๋อ จะเผาเองเนาะ ก็ตึงอุ้ย ผมบ่ได้มาแอ่วหาบ่ได้เนอะ แต่ก็เกิดตังหา มีเจ้าหมู่หลายคนก็มาแอ่วหาอุ้ยดีแหละ อุ้ยดีเป๋นใดพ่องสบายดีก่อเนาะ ก็เลยวันนี้สดจะลดมาแอ่วหา วันนี้บ่ได้ไปแอ่วไหน แข็งแรงเหมือนเดิม แข็งแรงอยู่ แข็งแรงเหมือนเดิม นั่นกับผัวเขานี่บ่ได้ จะไปไก๋ แต่ก็บ่ใค่ไป ครับ เต้าเดียวกั๋น เต้าเดียวกั๋น 86 อันนี้เนาะ อุปกรณ์ขัด อันนี้ใจ๊หินขัด อันนี้เป๋นหินขัดเจ้า อ๋อ ขัดเองอะ อุ้ย ลองสาธิตเหรอ เจ้า ต้องอัน แก่น แก่นงามๆ ใสๆ นี่ไหนอะ อ่ะ ขัดหื้อหน่อย สาธิตเหรอ อันนี้ขัดอะหยัง อันนี้ขัดเดี๋ยวหมดแล้วเจ้า ลองขัดแหมพรมสักหน่อยได้ก่อ ขัดได้แล้วก่อเจ้า เนี่ยกะ อ๋อ ขัดไปเรื่อยๆ อีกอะ เจ้า เรื่อยๆ แล้วใจ๊อย่างอื่นได้ก่อ นอกจากหินนะอุ้ย เนี่ยก็ได้ อู้ ดังๆ เด้อ ใจ๊อย่างอื่นได้ก่อ เฮ้ย อันบ่าหินแก่นเนี่ย ครับ ได้ตึงฝาตึงตั๋วเจ้า อ๋อ บ่ใจ้ ถ้าใจ๊บ่า นอกจากบ่าหินแล้ว อย่างอื่นใจ๊ได้ก่อในก๋านขัด ถ้ามันจานะ ถ้ามันหนีไปแล้ว มันคล่องไปแล้ว แล้ว ครับ บ่ค่อยได้ละ ใจ๊บ่ได้ อ๋อ ต้องหินอย่างอี้ก่อน ถ้าบ่าหินตี้มันจาบ่ได้เนาะ บ่ได้ เจ้า ต้องบ่าหินตี้มันเริ่มแมบอี้เนาะ เลี่ยมๆ มื่นๆ ก่อน แล้วจะใดหื้อมันเริ่มแมบจี๋อะ อันนี้ขัดนะ ก๋านมันคล่องอะ อ๋อ อันนี้ขัดผ่านมาเป๋นหลายร้อยแก่นแล้วกะ เจ้า เนาะ โอ้ อันนี้ถ้าเกิดใผลักของอุ้ยไปนี่ อุ้ยบ่ได้ขัดแล้วเนาะ อันนี้นะ นี่นะ นี่ มีหลายแก่นอยู่ป่ะ อ๋อ นี่นะ แก่นตี้มันเตี้ยงๆ นะ อ๋อ นี่นะ เออ ถ้ามันจาๆ นะใจ๊บ่ได้ ถ้าจาๆ อย่างอี้ใจ๊บ่ได้เนาะอุ้ยเนาะ เจ้า อันนี้มันจา ถ้ามันจาอย่างอี้นี่ เราต้องเอาไปฝนข้างถนนน่ะ ครับ มันจาแล้วมันจะเลี่ยม เอาฝนข้างถนน ต้องอย่างอี้กั๋นเนาะ เจ้า อ๋อ เป๋นว่าเทคนิค แล้วนั่นหินอย่างนี้ อันนี้จะเอาขัดฝามันตะกี้ตี้หั้นเจ้า อ๋อ ขัดฝามัน เจ้า ขัดฝาเนี่ยน่ะ ขัดฝาเนี่ย ครับ อันน้อยมันก่อ เจ้า ถ้าอันน้อย ถ้าอัน ใหญ่นี่มันขัดบ่ได้เจ้า ครับ ต้องใจ๊อันน้อย ครับ อ๋อ มันมีหลายขนาด เจ้า ใจ๊อันน้อยตี้มันเข้าห้อมเข้าหูอีกอะ อ๋อ น้อยนี่ก็ได้หมด ครับ อันอย่างอันเอาขัดได้ก้าตั๋ว ครับ จะอี้ก็สบายกว่าน้ำต้นเนาะ จากแก่นละ 20 เนาะ แต่ต๋อนนี้ถ้าปั้นนี่ได้แก่น 20 เนาะ แม่นก่ออุ้ย แม่นก่อ ถ้าซะอุ้ยปั้นน้ำต้นน่ะ ได้แก่น 20 แก่น 20 แต่ถ้านี่ขัดได้แก่น 5 บาท เจ้า แต่โวยขึ้น แต่ว่าลูกบ่ได้ อ๋อ หื้อลูกบ่ได้ เออ ลูกเนี่ยได้ ใค่หื้อแม่ ครับ เนี่ย ถ้าคนอื่นได้ปุ๊บก็บ่หื้อ ครับ เนี่ย เนี่ยก็ 2 บาท 3 บาทเนี่ย อ๋อ อันนี้เพราะว่าลูกก็ความฮักแม่เนี่ย ครับ เอ็นดู อยู่ก็อยู่บ่ได้เนี่ย ครับ แม่น แม่น เนี่ย แม่น ขาดไปสี่แก่นห้าแก่นก็ได้ไปเนี่ย เดี๋ยวอุ้ยจะง่อมเนาะ เจ้า เออ เดี๋ยวอุ้ยประจาก็จะง่อมเนาะ แล้วเมื่อตอนนี้กิ๋นข้าวกับหยังแล้วยังนี่ เออ ซื้อจี้ส้มมาเจ้า อ๋อ บ่าโม่ง บ่าโม่งนี่กิ๋นได้เน่อกับข้าวนี่นะ เจ้า โม่งสุกครับ เจ้า อันนี้บ่าโม่งสุกนี่นะอุ้ย อันนี้ไปแวะแมคโครมา เอามา มันหวานหน่อย บ่าโม่งน้ำดอกไม้สุก อันนี้นะ กิ๋นข้าวได้ แล้วอันนี้ก็กิ๋นส้ม อันนี้ยัง ผลไม้ บ่เอาบ่าขามหวานมา บ่มี เซาะแล้ว หมดครับ ผมไปเซาะผ่อบ่าขามก่อน ปรากฏว่าในแมคโครบ่มี ก่องตี้ข้าแล้วลำๆ ก่อ ลำก่อเจ้า ลำเนาะ เออ น่ะ ผมจะเอานั่นมา ปรากฏว่าบ่มี แล้วลูกสาว ลูกยังหายมา ใส่แว่นจื้อตังแม่ขจาก็เจอนู่น อันนั้นหวานนะ แล้วก็ฟักมันน้อย อ๋อ ฟักมันน้อย แล้วมันหวาน ถ้าอย่างต้นนี้เนี่ย อ๋อ ครับ ฟักใหญ่ นึกหวานเหมือนกั๋น อ๋อ แล้วแต่มันบ่มีคนขึ้นน่ะ มันสูง ครับ แต่ผมซื้อมาครั้งแรกหวานก่อ หวานเจ้า ฟักใหญ่เนาะ เจ้า เออ เนี่ย แต่มันบ่มีอ่ะ มันบ่มี ไปเซาะมาแล้วบ่มี บ่มี ก็อันนี้ก็กิ๋นกับข้าวได้แล้วเจ้า อันนี้กิ๋นกับข้าวได้เนาะ เจ้า เออ อันนี้เฮาจะไปกิ๋นส้มงัวส้มหยัง เฮาต้องหมกก่อน อันนี้มันบ่หมก อ๋อ อุ้ย บ่หมกเนาะ อุ้ย ยังบ่หมกอ่ะ หมกคือมัน หมกมันดำอ่ะ เออ มันบ่ลำแหมหมอ เจ้า อ๋อ กิ๋นดิบกิ๋นแดงเฮาคนชราแล้วกั๋นเนาะ ครับ แม่น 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 ของกิ๋นลำนี่กิ๋นคนมักเนาะ ครับ ของบ่มักบ่จักใผจ๋ำ นี่ ของได้ลำบ่จักกำป้อน มัน นี่ มันตังในเฮาบ่สู้นี่กะ ครับ แม่น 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 ปออุ้ยเปิ้นบอกก็ถูกนะ อุ้ย มันบ่ได้หมกนะ ตรงมัน เจ้า มันเป๋นดิบนี่มันก็อันตรายอยู่นะ อันตรายอะ เออ ร้านเดี๋ยวนี้เปิ้นว่าเปิ้นมีร้านก๊าอยู่ตังหน้าแล้วกะ นี่ลูกสาวเจ้า ลูกสาว คนตี้อยู่ในนี่เนาะ ลูกสาวคนละ คนละ เออ บ้านมันมีหลายคน อันนี้ของคน ข้ามเบอร์ครอบครัว อ๋อ เลยมาแป๋งครัวอย่างนี้ เออ เจ้า แล้วตังหลังนี่ก็บ้านลูก อันนี้ก็บ้านลูก ลูกเหมือนกั๋น คนละหลัง คนละหลัง เจ้า บ่าวตี้ปั้นอันเนี้ยกะ อ๋อ ตี้ปั้นคนนี้นะ เนี่ยมันปั้น เนี่ยตี้ปั้นหม้อเนี่ย ครับ คนละหลังนี้ แต่วันนี้บ่อยู่ วันนี้บ่อยู่กะ วันนี้ไปปั้น เออ แฟนเปิ้นไป ถ้าลุกจากปู๊นมา 5 โมงก็มาทำบ้าน อ๋อ ผมดีใจ๋ตี้มาแอ่วอันนี้ ปะอุ้ยยังนั่งอู้กั๋นสบาย เคี้ยวกั๋นได้อยู่ ได้อยู่ ฮะ ดีใจ๋แล้วครับ แล้วแต่ นักข่าวเมื่อคืนตี้ไหนบ่ใค่ไป บ่ใค่ไปแล้วเนาะ บ่ใค่ไป ซ้ำบ่ใจ้คนอื่นคน อย่างอันเนี่ย ครับ เขาว่าเนี่ยมัน ไปแอ่วก็สักวันเนี่ย เออ บ่ไป เป๋นลูกผู้น้อง ครับ และอันนี้เป๋นลูกผู้ปี้ อ๋อ ปี้ของอันป้อของคนนี้นะ ครับ เป๋นลูกปี้ลูกน้องกั๋นเนาะ ปี้ลูกน้อง บุพเพอารวาส คนเฒ่ายับคือกั๋นเนาะ คนเฒ่ายับคือกั๋นเนาะ ใช่ อ่ะค่ะ ปิ้งหาบ่ปิ้งกะ แต่คนเฒ่ายับคือกั๋นกะ แม่นก่อ แม่นก่อ อุ้ย แม่นก่อ เออ คนเฒ่าเปิ้นอู้กั๋นไว้แม่นก่อ แต่ว่าสองเฒ่านี้แต่ว่า แต่อู้กับกำปากนี่อู้กะ อ๋อ อู้กำปากไว้ กำปากเนี่ย กำปาก อู้กับกำปาก เออ ดีละ ดีละ เอ้า แล้วอุ้ยจะกิ๋นข้าวเมื่อใด เตี้ยง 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 ต๋อนนี้ยังใก้เตี้ยงละ เตี้ยง เตี้ยง เตี้ยงป๋าย ครับ ต๋อนนี้ 11 โมง 56 ได้เวลาใก้กิ๋นข้าวแล้ว สามครอบครัวเนี่ยอยู่ตวยกั๋นสามคน สามคน อันนั้นเป๋นหลาน ครับ อ๋อ ป้อมันก็ต๋าย แม่มันก็ต๋าย เฮาก็เจ้านี่ใหญ่เนาะ คนตี้ตะกี้นี่มันก็ จ้ะ จ้ะ อ๋อ ครับ มัน แล้วหมอ เนี่ย 5 ขวบ 6 ขวบ ดมยานั่นกะ อ๋อ เปิ้นเนี่ยยังได้ เปิ้นก็กั๋วมันบ่อยู่อะเนาะ ครับ มันจะไปจะต๋ายก่อนนั่นกะ ทีนี้เปิ้นก็เจาะในหัวเลยนะ ครับ เจาะน้ำหัวลงไปตวยฉี่ก่อน อ๋อ เพราะฉะนั้นนั่นจะ ถ้าจะบ่อยู่ละ ก็หมอเปิ้นบอกเอาเป๋นหยังหนูพุทธยง สมัยนั้นนะ สมัยนั้นนะ เออ สมัยนั้นนะ อ๋อ ก็รอดมาได้ แล้วมัน หนังสือนี่มันบ่ฮู้ ครับ แต่เขียนจื้อเขียนนามสกุลนี่มันเขียนได้ เขียนได้อยู่ แล้วแต่อัน อะ เล่าจะอ่านนี่มันบ่ได้ ครับ เพราะว่ามันบ่ได้เฮียน มันไปนอนโรงพยาบาลเป๋นปี๋เป๋นปี๋อะ แล้วเลยลาออกจากครูไปอยู่โรงพยาบาลเนี่ย อ๋อ ถ้าเขียนได้ก็จื้อ ก็รอดมาได้ก็ดีนะแกแล้วเนาะ เจ้า ยังมาดูแลอุ้ยเขาอยู่เนาะ บ่าเดี่ยวมัน 24 25 แล้วกะ 25 แล้ว 25 25 แล้วเนาะ 25 แม่วันกุมภา 23 นะ ครับ ปี๋ตี้เปิ้นเอามันทดลองนะ ตี้อุ้ยมันไปนอนตวยได้ 2 เดือนป๋ายนะครับ แข็งเรื่องตี้เอ๊ะ อ๋อ ต๋อนนั้นนะ เออ อุ้ยเขายังว่ารอดบ่รอดพู้นเนาะ ต๋อนนั้นนะ ขี้ปูนนัดเอ้ย อาจ๋ารย์ แล้วเขาว่าขึ้นมานะ แม่แดงจะเกิด เออ ไปตางใดก็แม่แดงจะเกิด อ๋อ มันก็นึกว่ามันจะบ่ได้เป๋นคนนั่นน่ะ ครับ หมอเนี่ยกะ หมอตู้หมอเตอร์ บ่าเดี่ยวนี้เปิ้นปลดเกษียณแล้วนะ ครับ เออ เกษียณแล้วเนาะ เออ หมอตู้หมอเขียดพวกนี้นะ ครับ ตี้เปิ้นจ้วยมันนี่นะ ครับ ตี้ดูแลมันเนี่ย ก็คนถ้ามีบุญ เปิ้นฮ้องว่ารอดก็รอด เออ รอดก็รอด เนี่ยนะ อุ้ยอายุ 86 ยังอายุยืนเหลือหลายคนกั๋นเนาะ หลายคนนี่ อาจ๋ารย์เต้าใด บ่บอก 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 เดี๋ยวความลับจะแตก 50 ป๋ายแล้วครับ ฮะ ดีใจ๋ละ ปะอุ้ยวันนี้ละ แล้วก็เติงหา ก็ดีใจ๋เหมือนกั๋นนะ เพราะว่าอาจ๋ารย์ก็หายไปเมื่อไหนหน้าต๋า ครับ หลายเดือนแล้วนะเนี่ย เออ หลายเดือนแล้ว หลายเดือน เอาหยัง เอาบ่าขามเติงอันหยัง ครับ ตี้อันตุ๊เจ้ากรุงเทพฯ อันน่ะ ครับ ลูก มาหาวันนี้ เอาไปแซ่เขาโจทย์ผมครับบอ แต่บางอย่างผมนึกกึ๊ดเติงหาอุ้ยอยู่เนอะ เจ้า เออ บางวันก็กึ๊ดเติงหา โอ้ย อุ้ยจะเป๋นจะได แต่ว่ามันบางได้ไปเป๋นตี้เป๋นตี้เนาะ เจ้า เพราะว่าจะสดมานี่ก็ โอ้ ต้องรอจังหวะก่อนเนี่ย เป๋นหยังวันนี้บ่รบกวนอุ้ยละ เจ้า เดี๋ยวจะปิ๊กไปแล้วเนอะ เจ้า ขออุ้ยสุขภาพแข็งแรง อายุยืน 120 กั๋นเนอะ เออ เติงอุ้ยเนี่ย ขอมันเหมือนกั๋นนะครับ ให้อาจ๋ารย์ ครับ อยู่ดีมีสุข อายุมั่นยืนยาวเนอะ ครับผม เออ ขออันตั้งต่อนี้ไป ไปเจ็บไปเป๋นหยัง แต่ ครับ ปัดเคราะห์เอาก่อนเนอะ ครับ อยากจะผม ปัดเคราะห์ ปัดเคราะห์ 13 ปันนาสีหน้า ครับ เคราะห์ตังหลังไปมาถ้า เคราะห์ตังหน้าหื้อไปไก๋ๆ เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมียหลับ เคราะห์เมียตื่น เคราะห์เมียย่าง เคราะห์เมียเตียว เคราะห์เมียคืนบ่หัน เคราะห์เมียวันบ่ฮู้ ขอหื้อไหลไปต๋ามแม่น้ำตางหลวงเนอะ ตั้งต่อนี้ไปหื้ออยู่ดีมีสุข หื้ออายุได้ 120 สัพพีติโย วิวัชชันตุ สัพพะโรโค วิวัชชันตุ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อยู่ดีมีสุข ละสามกั๋นเนาะ อยู่ดีมีสุข ครับ มันมาแอ่วหา ฝนตก อุ๊ยเขาเน่อ ครับผม